ఆపరేషన్ లేకుండా మీ నడుము నొప్పికి శాశ్వత పరిష్కారం. శ్రీ గాయత్రి ఆయుర్వేదిక్ మల్టీ స్పెషాలిటీ సెంటర్, విజయవాడ. నమస్తే అండి, నా పేరు డాక్టర్.లాస్య సింధు. నేను ENT సర్జన్ అండ్ న్యూరోఆటాలజిస్ట్. సో ఇవాళ నేను మాట్లాడబోయే టాపిక్ గురక గురించి అండి. గురక అనేది చాలా మంది సఫర్ అయ్యే ప్రాబ్లమే అండి. చిన్నపిల్లల నుంచి పెద్దవాళ్ళ దాకా చాలా మంది ప్రాబ్లంతో సఫర్ అవుతారు. చిన్న పిల్లల్లో ఈ ప్రాబ్లం ఉన్నప్పుడు దీన్ని యూజువలీ మనం అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా అని కూడా అంటామండి. దీంట్లో ఏంటంటే పిల్లలు ఎస్పెషలీ ఎప్పుడైతే వీళ్ళ ఎయిర్వేలో ప్రాబ్లం ఉంటుందో, అంటే ఏదైతే పిల్లలు కొద్దిగా లావుగా ఉండడం, దానివల్ల వాళ్ళ టంగ్ బల్కీగా ఉండడం, అండ్ ముక్కుల్లో గనక వాళ్ళు ఎముక కొంచెం తేడాగా ఉండడము, అండ్ ఒకవేళ నోట్లో కూడా బాగా టాన్సిల్ సైజ్ పెద్దగా ఉండడము, అండ్ వాళ్ళకి పెలెట్ అనేది కూడా బాగా హ్యూజ్గా ఉండడము. సో ఆన్ ద హోల్ ఎయిర్వేలో ఎప్పుడైతే అబ్స్ట్రక్షన్ అవుతుందో దీన్ని OSC అని అంటాం అనమాట. టిపికల్గా ఈ పిల్లలు ఏంటంటే సడన్గా లేచి కూర్చుంటారు, రాత్రిపూట బాగా గురక పెడుతూ ఉంటారు. అండ్ ఈ చాలా మటుకు ఈ పిల్లలు అడినాయిడ్ హైపర్ట్రోఫీ, అంటే ముక్కు వెనకాల కొన్ని టాన్సిల్స్ లాగా కూడా గ్రో అవ్వడం అనేది చూస్తామండి. సో ఫస్ట్ ఏంటంటే అండి, అడినాయిడ్ కనుక చాలా ఎక్కువ ఉండి ఎయిర్వే బ్లాక్ చేస్తుంది అంటే ఈ పిల్లల్లో అడినాయిడ్ సర్జరీ చేస్తే చాలా రిలీఫ్ అవుతుందండి. టాన్సిల్స్ కూడా అబ్స్ట్రక్ట్ చేస్తున్నాయంటే టాన్సిల్స్ కూడా తీసేస్తాము. కొంతమంది పిల్లల్లో పెలెట్ కూడా బాగా కిందకు వస్తుందంటే యువిలో పెలెటోప్లాస్టీ అని కూడా ఒక సర్జరీ ఉందండి. అండ్ లేటెస్ట్గా లేజర్ టెక్నిక్స్ కూడా ఉన్నాయండి, అండ్ కాబ్లేషన్ టెక్నిక్స్ కూడా ఉన్నాయి. సో వీళ్ళకి పెద్దగా బ్లడ్ లాస్ కూడా అయ్యే ఛాన్స్ లేదండి. ఇవి కాక సర్జరీ అంటే బాగా భయపడితే మనకి బైపాప్ మెషిన్స్ కూడా ఉంటాయండి, కానీ అది యూజువలీ పెద్దవాళ్ళకి సజెస్ట్ చేస్తాం, చిన్న వాళ్ళకి ఎక్కువ సజెస్ట్ చేయమండి. అండ్ పెద్దవాళ్ళ వరకు వచ్చినట్టుగా అయితే మోస్ట్లీ మీకు గురక వచ్చేది ఒబెసిటీ మెయిన్ రీజన్ అండి. మీరు లైఫ్ స్టైల్ మోడిఫికేషన్స్ అంటే బరువు తగ్గడము ఇలాంటివి, ప్లస్ మీ డైట్ చేంజెస్, ఎక్సర్సైజ్ చేసుకుంటే చాలా మటుకు మీకు గురక అనేది తగ్గుతుందండి. ఇలా కాక మీకు ఒకవేళ నేసల్ అబ్స్ట్రక్షన్ గొంతులో అబ్స్ట్రక్షన్ వల్ల మీకు గురక వస్తున్నట్టయితే సర్జరీస్ ఆప్షన్ ఉన్నాయండి. ముక్కులో బొనిక వంకర అయినట్టయితే ఆ సర్జరీ చేసుకుంటే ముక్కులోని శ్వాస బాగా ఆడుతుంది. అలానే లోపల టాన్సిల్స్ ఉన్నా, మీకు పెలెట్ అనేది అంగిల్ అనేది బాగా కిందకున్నా దీనికి టాన్సిలెక్టమీ చేయొచ్చు, యువలో పెలాటోప్లాస్టీ చేయొచ్చు. ఇవన్నీ మనకి చాలా లేజర్ ఆప్షన్స్ ఉన్నాయి, కాబ్లేషన్ ఆప్షన్స్ ఉన్నాయి. ఈ మధ్య లేటెస్ట్గా చాలా ఆప్షన్స్ ఉన్నాయండి. అండ్ ఇవి కాక బాగా లావుగా ఉన్నారు, ఒకవేళ వీళ్ళకి శ్వాస ఆడట్లేదు లేదా ఏజ్ ఎక్కువ ఉంది, మీకు సర్జరీకి వెళ్ళలేరు అంటే మనకి బైపాప్ అండ్ సిపాప్ మెషిన్స్ ఉన్నాయండి. పాజిటివ్ ఎయిర్వే వెంటిలేషన్ ఉంటుంది. ఇది మీరు పడుకునేటప్పుడు ముక్కుకి మాస్క్ లాగా పెడతామండి, దానివల్ల ఎయిర్వే ఓపెన్ అయ్యి శ్వాస బాగా ఆడటం అనేది చూస్తామన్నమాట. చాలా టెక్నిక్స్ ఉన్నాయండి. కాకపోతే మీరంతకు మీరు డెసిషన్ తీసుకోకుండా ఒకవేళ మీరు సఫర్ అవుతున్నట్టయితే మీ నియర్ బై ENT డాక్టర్ దగ్గరికి వెళ్ళండి, వాళ్ళు డెఫినెట్లీ మీకు హెల్ప్ చేస్తారు. థ్యాంక్ యూ.